大家好, 오늘의 중국어 한마디 찡찡쌤입니다. 자, 여러분들 평소에 코 고시나요? 잠잘 때? 피곤할 때도 골 수 있고 비염이 있는 경우도 이제 코를 잘 골게 되는데 나는 코 잘 안 고는 것 같은데 라고 하시는 분들 주변에서 뭐 엄마, 친구가 야 너도 코 골더라 해서 아는 경우도 많이 있는 것 같습니다. 그래서 오늘 단어가요 바로 코 골다입니다. 확인해 볼게요. 따후루, 따후루. 네, 자, 호루 하면 여러분 원래 의성어로 그렁그렁 거리는 코 고는 소리예요. 그래서 따호루 하면은 그렁그렁하다. 그래서 코 골다라는 뜻입니다. 물론 코 고리도 가능해요. 명사. 자, 대화문 속에서 또 어떻게 쓰였는지 볼게요. A, 你能不能不打呼噜我都没法睡了 B, 我也做手术试试 자, 볼게요. A가 你能不能 能不能 하면 할 수 있어 없어네요. 그쵸? 해줄 수 없어? 不打呼噜 뿌 해서요. 코 안 골다죠. 다시 你能不能不打呼噜 코 좀 안 골 수 없어? 네, 그랬더니요. 하면서 한마디 더 我都没法睡了 자, 여러분 또 땡땡땡 러 자, 이제 정말 설명 안 해도 될 것 같지 않나요? 그쵸? 이미 뭐뭐 했다. 근데 뭐 할 만큼 충분히 했다라는 더 이상 안 되겠어 라는 그런 뉘앙스가 있습니다. 没法睡 没法 하면 방법이 없다죠. 睡 하면 자다 해서 没法睡 하면은 잘 방법이 없어. 다시 我都没法睡了 나 진짜 이미 잘 방법이 없다. 못 잘 지경이야 라고 하네요. 그러니까 못 잘 만큼 지금 충분히 버틴 것 같은데 여러분 지금 이 모양 혹시 기억나시나요? 전에 우리 청바지 단어 니오자이 쿠 할 때 대화문에서 이 모양 그대로 나온 적 있습니다. 청바지가 껴서 낀 정도가 紧的我都没法脱了 기억나시나요? 이미 벗을 방법이 없어. 못 벗을 지경이야 라고 했었죠. 그래서 没法脱, 没法睡, 뭐 没法理解 이해할 방법이 없다. 참 잘 쓰는 또 표현입니다. 자, 그랬더니요. B가 我也做手术做手术手术 수술이죠. 수술하다. 试试시 하면은 여러분 시도하다라는 뜻이었습니다. 전에 역시 나왔고요. 시 하면은 이게 뜻이 시도하다다 보니까 동사중첩으로 잘 쓰인다고 말씀드렸습니다. 왜 동사중첩은 한번 좀 해보다라는 가벼운 시도, 그쵸? 약간 부드러운 어감도 물론 들어가고요. 자, 그래서 我也做手术试试 나도 수술하는 거 좀 한번 해볼까? 수술을 좀 해볼까? 라고 하네요. 네, 만약에 또 우리 매일 같이 하시는 우리 부부 그쵸? 한쪽에서 코를 또 너무 골면 그 또한 곤욕일 텐데 한번 검사를 해보시고 개선할 수 있으면 하는 게 좋지 않을까라는 생각이 듭니다. 자, 또 마무리 들어갈게요. 코 골다, 코골이, 따후루, 따후루, 넝뿌넝 사용해서요. 코 좀 안 골 수 없어? 你能不能不打呼噜 나 이미 그쵸? 잘 방법이 없다. 못 잘 지경이야. 我都没法睡了 나도 수술하는 거 좀 해볼까? 수술을 좀 한번 해볼까? 我也做手术试试 네. 자, 여러분 오늘 하루도요 또 즐겁게 잘 보내시고요. 내일도 잊지 마시고 찡찡쌤과 함께 하세요. 明天见